플라스틱 녹는 냄새, 고무 녹는 냄새, 타는 냄새, 곰팡이 냄새 해결하기. 안양에서 방문해 주셨습니다. 감사합니다. 16만 킬로 주행하였습니다. 왜? 또 시작부터 나사가 없을까? 매립내비 체크? 너는 또 왜 놀고 있니? 잡소리 주범. 히터 케이스 내부 개폐기 플라스틱과 고무가 녹아 유독가스도 냄새도 발생시킵니다. 깔끔하게 해결해드립니다. 오래 타실 거면 우레탄 병영이나 고무 제거 추천드립니다. 오늘은 히터 코어 및 PTC의 양이 적어 긁어내기는 좋습니다. 곰팡이 제거 완료. 외기 케이스도 청소.